진짜 힘든 3개월 있잖아요. 진짜 빡셌습니다. 그쵸. 제가 알기로는 한 4-5번 이상의 수정이 있었던 걸로 알고 네, 있거든요. 맞아요. 그쵸? 고객님들께서 문의를 주셨거나 아니면은 따로 저희한테 이러이러한 거는 개선이 됐으면 좋겠다 요청 주신 것들을 반영하느라 좀 시간을 두고 계속 수정을 했습니다. 그래서 한 5번, 4번 정도 수정을 거친 것 같아요. 죄송해요. 3개월 되게 힘들었잖아요.